그리고 입으로 숨을 쉬는 구호흡을 하게 되면 점점 코골이가 증가해요. 턱이 들어가죠. 기도를 막죠. 자꾸 아데노이드, 목젖 주변에 있는 편도 같은 게 커져요. 그게 아데노이드라고 그러죠. 그 아데노이드가 목구멍을 또 막습니다. 악순환이죠. 그러니까 코골이를 하게 되고 수면 무호흡증이 조금씩 증가되죠. 깊은 잠을 못 들죠. 그러니까 그 다음날 만성 피로, 집중력 저하, 자꾸 멍해지는 그런 나쁜 부작용을 유발합니다. 꼭 입안에 이비인후과에서 해결이 되지 않으면 치과에서 구호흡을 예방하는 장치를 해보시기 바랍니다.